ตากแดดครับ น้ำฝีมือล้วน ใส่อิหยัง มาใส่อะไร กำลังบืนขึ้น ปลาบืนเหรอ ครับ บืน โอ้ เหรอ บืนจากไหน จากคลองนะ จากคลอง ถึงมาที่นี่นะ ครับ อ๋อ เออ เดี๋ยวเบิ่งดู โอ้ งูเย็นว่ะ ปูดเลยเฮ้ย เลิกบ่ลอยคลองนี่ บ่เลิกปานใดดำ เนาะ ส่ำกันน่ะ แต่ว่า ส่ำของน้ำม่วนน่ะ บ่ ส่ำอันไว้นี่ล่ะ อ๋อ ส่ำสระ อ่ะ เดี๋ยวติดเครื่องวันนี้นะ เดี๋ยวเขาจะยกรถไถยก พอแล้ว พอแล้ว เห็นบ่ เห็นยก เห็นบ่ โอ้ย พอแล้ว เดี๋ยวขึ้นยกขึ้น เก็บลงแล้ว โอ้ ลมพัดอยู่ อยู่ทางฝั่งนั้นโพนแสง ส่วนฝั่งทางนี้ โอ้ย อู้ ใหญ่อยู่เด้ วอน เออ ใหญ่ ปุ่นเลย กี่โตเนี่ย สามสี่โตนี่เองนะ ใส่เนาะ ใส่ละไอ้ดำ อีกข้างนี้ล่ะ นี่เปล่า สู้มัน ให้กันคู่สามเอา โอ้ ไปทางนั้นบ่ หน้าพี่เหรอเด้เองอะ นี่ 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 พูน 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 ตัวหนึ่งทั้งพูนแล้ว ลอดขาลงไป พี่หน่อย มันโดดมาพี่แล้วจิบอก เห็นปะ กี่แล่นส้นขาผมดำปุ๊บ นี่ นี่ วัน นี่ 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 เอาได้บ่ล่ะไอ้ดำ อยู่ตีนผมพอดี ไปพู้นแล้ว ได้ละ ได้ลงน้ำเลิกละ นี่บ่ โอ้ อีกตัวหนึ่งอยู่ไส ได้ตัวเดียวนึง ตัวเดียว น้อย มันสองตัวบ่ สองตัว ตัวหนึ่ง อีกตัวหนึ่ง อยู่หั้นล่ะ มัน เออ ออกมา เดี๋ยวเอาตัวนี้ก่อน จัดการตัวนี้ก่อน เอานี้ก่อน อึ๊บ เห็นบ่ เห็นละ นี่ตัวหนึ่ง น้อยตาดีฮะ เห็นแต่โดนแล้ว บ่ จับได้โซ่จะเข้าได้ไอ้วัน เดี๋ยวคนเบิ่งเขาเบิ่งบ่ทัน บ่ คนเบิ่งว่า โอ้ ใส่เร็วโพด เบิ่งบ่เห็น น้ำมันขอด อ้าว ไปขุดเอี่ยน ไปยกตัวนี้ อ้าว ขุดหาเอี่ยน เห็นฮูบ่ เป็นตามีไหม เห็นฮูมัน เป็นตามีบ่ เอากันไว้ก่อน อ๋อ ขุดเสาหาก่อนบ่ เดี๋ยว ไปแล้ว ไป เป็นหางมันมึง ขุดหาเอี่ยนน่ะ ปาด โล 8 นี่บ่ โอ้ย ใส่ โอ้ย โอ้ย ลูกเอี่ยน 8 บ่ ตัวใหญ่กว่านี้อยู่เท่านิ้วก้อย บ่ โอ้ เยี่ยม ตัวถมเด้อเดี๋ยวนี้ ลูกมันนั่นล่ะ บ่ ตัวใหญ่อยู่ เสียดายตัวนั้นนะ มันก็บัก 3 ขีด 4 ขีดกว่า นี่เป็นลูกมันปะ แม่มันอยู่ข้างใต้พุ่นล่ะ อยู่นี่ละ มันมุดดินเหนียวบ่ได้หรอก โอ้ โอ้ เจออีกแล้วตัวหนึ่ง 3 โล 2 ตัวนี้ พ่อลูกอีกแล้ว แม่มันจะหนีเรื่อยๆ หนีเสียงมันกระจก โอ้ ไปอีกแล้ว เฮ้ย ไปอีกแล้วครับ เห็นอยู่บ่ โอ้ย โอ้ย ตัวนี้ 2 โล 8 เออ ตัวนี้เป็นลูกอยู่ เห็นแล้วบ่ ลูกมัน ลูกมัน 8 ลูกมัน ปาด ลูกมันอะไร ปาด เอี่ยนน้อยคือหลายเหรอวะ โอ้ย ไปอีกแล้ว เอาถังมาใส่ไว้ให้ เอี่ยนน้อย ปล่อยนี่ครับ แม่นบ่ตัวหนึ่ง อ่ะ อีหลี ปาด ต้มเป็ดซ้ำนี่ได้หลายเขาไทยเด้อ โอ้ย อาจารย์เว้ย อาจารย์ผมได้หกเจ็ดตัวท่าน นี่เลย แล้วสิวางเด้ เอาใส่ถังเลย อยู่ลงน้ำพุ่น ปล่อยทำบุญนะเพื่อนที่นี่สะเดาะเคราะห์นะ โอ้ย ไปแล้ว ไปแล้ว แม่นบ่ ถังมาใส่ไป ตัวนี้ซี่ใหญ่ๆอยู่ ใหญ่บ่ ใหญ่ตัวนี้ ซ้ำนิ้วมือนี่ ซ้ำกันละมูล แม่นบ่ ไปแล้ว นั่น ใหญ่กว่าหมู่หน่อยหนึ่ง โอ้ย จะหลูมัน เออ ตัวนี้น้อยเนาะ เฮ้ย เดี๋ยวมันน่ะ มันขึ้นมาโคก โซ่ อยู่ตัวละ สามตัวละ มีอ่างอยู่หลัง สี่ห้าตัวเลย มีเลยเนาะ มีตัวน้อย โอ้ ได้การ ได้การ เดี๋ยว เออ พอมีอยู่ เก็บปลาแล้ว เก็บปลาแล้ว พอมีความหวัง เก็บปลาไงแล้วกัน เอี่ยนน้อย เออ เอี่ยนหาขุดเอา แม่นมันเหรอเฮ้ย หมู่เอี่ยนน้อย ลูกปลาไหล ต้องเก็บอยู่หน่อย มันบ่ มันตื่นเฮาเหยียบเนาะ ถึงเนี่ย ไป มุดนี่ เออ มุดไปแล้ว แล่นหมดสิแล้วลงมาสิ เอาไปละเยี่ยมทำไป ได้บ่ล่ะ ปลาดุกบ่เขา ครับ เออ มาได้เอี่ยนเท่านั้นเนาะ เออ ตายเนาะ โอ้ย มีฮู ปลาฮู ปลาดุกฮู กันแล้วบ่เฮ้ย ฮะ อ่ะ กันสาไป ไปบ่ครู ขึ้นบ่ มันโดดหนีโตอะ มันกำลังหลบภัย อ๋อ เอ้า เดี๋ยวสู้สเต็ป อันดอกเดียวมันยังไงก็ถืกจับอยู่ดีล่ะ เอ้า กันไงเนี่ย กันสองหม่องบ่เฮ้ย เดี๋ยวเอาอันนั้นก่อน เอาตอนนี้ก่อน ลอย ลงไปก่อน สาไปอันนี้จังให้น้ำให้มันไป เอาตัวเอามาตื่นเนี่ย มันหลงเว้ย โอ้ย เดี๋ยวมึงหัวขาดเนาะ ได้ทั้งนี้เหรอ ตัวใหญ่เว้ย หาเลยอ้วน นี่เด้ เด้ เดี๋ยวป้อนหัวมาจับให้ นี่มาแล้วตัวหนึ่ง มาให้จับนิดหน่อย โอ้ อย่าตีนผมนี่ โอ้ เอาเข่งไม้หน่อย คันให้คัน คัน เอาหน่อยวัน สวิง ปลาดุก ปลาดุก ไป ยำหาปลาค่อ ไม่ขี้ตมอีกละ เดี๋ยว เหยียบตัวหนึ่ง ยังไม่เหยียบตัวหนึ่งเลย เออ เป็นตัวหน่อยได้ครับ เออ เออ โอ้ย แม่ว่านน่ะ แห้งครับ เอ้ย ยังวะ มีอีกตัววะ เนี่ย ล่ม เอาแล้ว อันนู้นไอ้อีกตัว ใช่ล่ะ พี่นะพี่ เอาผมดีดไปให้อะ เอาวิ่งคุมเอา ใหญ่ปะเนาะ โอ้ย ส่วนขึ้นเลย เอ้า เลยของอืดใหม่ซะเนาะ มึงสิ้นไผ่ดันมาให้ อ่ะ นี่ นี่ เออ ตัวยัน ก็จะได้ เขาผมจักว่าเพิ่นขึ้นซ้ำ เขาก็มีคนเขาอยู่เนาะ สองคนอยู่คนละฟากเลย ผู้รับผิดชอบรถอยู่บ่ล่ะ เจ้าหลายๆ หั่น ฮะ อันนั้นพระเจ้าหลายๆ พระเจ้ามีเงินมีคำ ได้แล้วก็จ้าง เออ จริงหรือฮะ จ้างเขาเจ้ามา แตงโมหลาย แห่หัน 6,000 นี่ มาแห่หัน 6,000 แล้ว วันนี้เขาเจ้ามาเสีย 5,000 ได้เลยเจ้าว่า ยังไม่เอาไปก่อนเท่าไหร่ เดี๋ยวเว้านำตำรวจอีกบัดนี้ ตำรวจเดี๋ยวเว้าเฮออีกบัดนี้ รวมแล้วได้ 50,000 บ่ ไปเว้านำผู้ตายนี่ เว้านำผู้เครื่องเสียงหั่นแหละ จังว่าเว้าเพิ่นผันยังได้ไปเอานำเขาอยู่เนาะ ว่าเพิ่นผู้สูง ลูกค่อยก็ เออ เราขึ้นเองแล้วอะ เออ ก็หั่นแหละ เจ้าของฮอดวัดเลยเด้ครับ เครื่อง บ่ได้ฮู้จักว่าคนตกอยู่ทางนี้ บ่ อันผู้ตายนี่ โอ้ ออกมาฮับหมู่ ฮอดมือเรา จังว่าได้เว้าเพิ่นกัน ผู้เขาขี่ไอ้เพียนไปส่งมากัน บ่ก็กูอยู่ได้ยินว่ะ พวกอยู่ เด้ ด้ เขาโทรมาว่าลาวหมดแล้ว ข้อยเลยไปไว้หั่นเนาะ ก็บ่ได้เบิ่งหนังแสดงนี่ก็เลย นะ แม่ไปแล้ววะ เดี๋ยวขับมอเตอร์ไซค์ตาม ฮะ ฮะ ครับ ขอบคุณที่ดูคลิปที่เราถ่ายมานะครับผม จากดำทีวีครับ